จะว่าไปนี่ก็เมินเหมือนกั๋นแล้วครับเนาะ ตี้บ่ได้เยียะเมนูนี่ผ่อสักเตื้อ ตี้แต๊ก็อยากจะเยียะอยู่อะ แต่ว่ากุ้งฝอยกุ้งนี่มันหายากเนาะ บ่แต๊บ่ว่านี่บ่จีได้หากั๋นได้ง่ายๆ นะ กุ้งฝอยกุ้งเต้นนี่นะ ปู๊นบางเตื้อไปซื้อต๋ามกาดต๋ามหยังว่า แล้วมาเถิงขาวจั๊วะเว้ย เอาเต๊อะ ยังบ่มีนี่เสียชีวิตมาประมาณ 2-3 วันปู๊นละ ผมว่านะ แต่ว่าวันนี้ผมได้กุ้งฝอยมาสดเหมาะขนาด วันนี้มาต๋ำเหมาะๆ หื้อสักกำเนาะ มา แต่ก่อนอื่นเลยนะ เฮามาคั่วพริกคั่วเคี่ยงหื้อกั๋นก่อน พริกเคี่ยงมันก็จะมีพริกแห้ง ข่า หอมเตียม หอมแดง แล้วก็มะแข่น ตวยอี้นะ คั่วนะ คั่วไปเต๊อะ คั่วไปเรื่อยๆ คั่วจ๋นปอมันไหม้ๆ คิวๆ จะเนี่ยนี่ สีบ่อี้ก็ถือว่าได้แล้วครับเนาะ บ่ใจ้ว่าเอาจ๋นเกรียม เอาจ๋นแฮมดำกิริ อันนี้บ่ใจ้เก่าจะนั้นนะ มา แล้วก็กำนั้นมาเริ่มต๋ำกั๋นเลย อันนี้ก็จะเป๋นกะปิเนาะ กะปินี่ผมเอาไปจี่ไปหมกไปแอ่นไฟมาเสร็จเรียบร้อยละ แล้วก็อันนี้ก็จะเป๋นขิงเนาะ ขิงสดนะ เฮาก็จะเอาซอยใส่ลงไปต๋ำตวยสักสี่ห้าแว่น แล้วก็กำนั้นก็จะเป๋นพริกเป๋นเคี่ยงตี้เฮาเอาไปคั่วตะเกียะลงไปต๋ำสูนได้เลย กำนั้นก็ต๋ำไปเต๊อะ ต๋ำจะใดก็ได้หื้อมันเรียกๆ แหลวๆ นะ กันว่าพริกว่าเคี่ยงว่าหยังมันเรียกมันแหลวดีแล้วมันก็ กำนี้เฮาจะเอามะกอกเนาะ มะกอกนี่ซอยใส่ฝานใส่บีบใส่สักสองหน่วย หรือว่าถ้าคนใดอยากใส่นักเหลือนั้นก็บ่ว่ากั๋นได้หมด แล้วก็กำนั้นเฮาจะเอากุ้งฝอยกุ้งสดตี้เฮาส่วยล้างทำความสะอาดเสร็จเรียบร้อยนะ ลงไปต๋ำสูนได้เลย ต๋ำไปเต๊อะครับ บ่ได้กั๋วกุ้งเจ็บเนาะ ต๋ำเอาจ๋นเรียกๆ แหลวๆ เหนียวๆ ปู๊นนะ เนี่ย หื้อมันได้เหนียวประมาณนี้ก็ถือว่าได้ละ แล้วก็กำนั้นหลังจากตี้เฮาต๋ำเสร็จเรียบร้อย กำนี้มาปรุงรสได้เลย ก๋านปรุงรสก็บ่ถ้าปรุงยากนักครับเนาะ ก็จะใส่น้ำป๋า ชูรส แล้วก็น้ำฮ้า น้ำปลาร้านั่นนะ สุดท้ายก็อ้อยผักป้อมต้นหอมเหีย กะตะอันนะ เสร็จเรียบร้อย บ่ใจ้เสร็จกะก๋นก่อนเนาะ ก๋นใจ๊ปากใจ๊จ๊อน ก๋นสูนกั๋นก่อน เนี่ย ว่าแต่ละอย่างเหมาะ บอกเลยเหนียวตุ้ย จะว่าไปเมนูนี้ ถ้าคนใดหากุ้งฝอยกุ้งเต้นบ่ได้ มันก็ใจ๊เป๋นกุ้งใหญ่ กุ้งขาว กุ้งทะเลนั่นก็ได้ เยียะจะนี่ได้เลย เนี่ย ตักใส่ถ้วยใส่จานเสร็จเรียบร้อย ก็ข้าวนึ่งฮ้อนๆ อยู่ในอันเจิญมาเดี๋ยวนี้ ปั้นข้าวนึ่งกำหลวงๆ เยียะแป๊บๆ แบนๆ อย่าน้อย คิดเสียว่าเฮาจุ่นลาบป๋า กุ้ยลาบป๋าเนี่ย ป๊าด ตะๆๆ มันตึงเหนียวนึก แล้วก็ผักกับนี่มันต้องนี่เนาะนี่ สะเลียมสะเดานี่ห้ามขาด เอาความขมไปตัดความส้มของมะกอกเหียน้อย แต่ถ้าจะตัดเรื่องความคาวนี่ต้องยกหื้อไอ้นี่เนาะ นี่ๆๆ ปะโต มา สักบงสะเลผม แก้คาวคาเจี้ยสักหน้อยกะเนาะ มันจะได้ลื่นหม้อหน้อย มา ว่าแต่ว่าดี ขอสักปั้นหลวงๆ หื้อสักกำเต๊อะ นี่มันต้องกูดขึ้นมากำหลวงๆ จะนี่ก่อนนี่ ปะโต เข้าปากกำนี่มันต้องเหมาะ คือคนใดมักต๋ำกุ้งจะนี่นะ ว่างๆ ลองแป๋งผ่อครับเนาะ